체인톱 하나 사려면 보통 가격부터 부담되잖아요. 근데 이건 10만원대 초가성비 체인톱이라 일단 진입 장벽이 낮아요. 가격만 착한 게 아니라 모터가 BLDC 모터라 힘이 꾸준하고 커팅이 깔끔한 편이고요. 배터리도 보호 기능이 들어간 안전한 배터리라 작업할 때 마음이 좀 놓입니다. 그리고 무엇보다 손이 불안하지 않게 잡아주는 안전 손잡이가 있어서 처음 써보는 분들도 훨씬 안정적으로 쓰기 좋아요. 가지치기나 캠핑 장작 손질용으로 찾는다면 다이언 체인톱을 찾아보세요.